దీపావళి రోజు చేసిన వంటలండి. వీటామిక్స్ ఉండటం వల్ల గారెలు చాలా ఫాస్ట్‌గా అయ్యాయి. మా అమ్మగారు చిన్నప్పుడు చెప్పేవాళ్ళు వంతులు వేసుకొని చేసేవారంట పాపం. రుబ్బడం కూడా. అండ్ పచ్చిమిర్చి లేని గారెలు పిల్లల కోసము. పచ్చిమిర్చితోటి అన్నీ ఉన్నవి. చింతపండు పులిహోర చేశాను. పొంగల్ చేశాను. గుళ్ళో ఉన్న స్టైల్‌లో. అండ్ పాయసం చేశాననమాట. ఇది పూర్ణం అండి. నెక్స్ట్ డే పూర్ణంతోటి బొబ్బట్లు చేశాను. పూర్ణాలు రెడీ అయిపోయాయండి. ఇంకా ఇవి బాగానే ఉంటాయి చాలా రోజులు. ఆల్మోస్ట్ 1 వీక్ అట్లా ఉంటాయి. నేను ఫ్రిడ్జ్‌లో పెడితే. బయట ఉంటే ఒక 2 డేస్ ఉంటాయి. ఇండియన్ స్టోర్‌కెళ్ళాను. కాఫీ డబ్బా కనపడగానే తెచ్చేసాను. తెచ్చాక అది ఓపెన్ చేశాక మంచి కాఫీ వాసన వచ్చింది స్ట్రాంగ్‌గా. బట్ ఇందులో చికోరీ లేనట్టుంది. వీళ్ళు ఎస్ప్రెసో కదా! ఇది అమెరికన్ కాఫీ. నాకైతే అమెరికన్ కాఫీస్ ఇష్టం ఉండదు. బట్ దాన్ని తాగాను. ఫుల్ చుట్ట వాసన